హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఇప్పటిదా మన ఛానల్ ఎవరైతే సబ్స్క్రైబ్ చేయలేదో ప్లీజ్ సబ్స్క్రైబ్ టు అవర్ ఛానల్. సో ఈరోజు మనం కేఎల్సిసి దగ్గర షాపింగ్ మాల్లో ఉన్నాం అనమాట. ఇది చూడండి, ఇక్కడ అరబిక్ స్టైల్లో ఇక్కడ స్వీట్స్ చేసి పెట్టారు, రంజాన్ స్పెషల్. ఇటు పక్కన అంతా డ్రై ఫ్రూట్స్ ఉన్నాయన్నమాట. ఇది చూడండి ఎంత నీట్గా బౌల్లో పెట్టేసి పెట్టారు. ఎంత మాత్రం డ్రై ఫ్రూట్స్ అయితే మనకి ఇలా ఆరెంజెస్ కానీ బత్తాకాయలు కానీ ఇవన్నీ నీట్గా కట్ చేసి వాటిని ఎండబెట్టి వాటిని డ్రై ఫ్రూట్స్ కింద అమ్ముతున్నారు. మరి దారుణం కదా. సో ఇటు పక్క చూడండి, ఇదిగోండి ఆరెంజెస్ ముక్కలు, ఇటు పక్క ఏమో కాజు, ఇటు సైడ్ ఏమో పిస్తా పప్పు, ఇటు సైడ్ ఏమో ఆల్బక్రా ఇవన్నీ ఉన్నాయన్నమాట, డేట్స్ ఇవన్నీ. సో ఇక్కడేమో ఇటు సైడ్ ఆనియన్స్, మెయిన్గా చిన్నుల్లిపాయలు ఇవన్నీ ఉన్నాయి. ఇటు సైడ్ ఏమో ఫ్రూట్స్ పెట్టాడు, ఇక్కడ ఇప్పుడే ప్యాక్ చేసి సర్దుతున్నారు. ఇటు సైడ్ ఏమో బిస్కెట్స్ ఇవన్నీ ఉన్నాయి అనమాట. చూడండి ఎన్ని ఉన్నాయో, మంచిగా ప్యాక్ చేసి పెట్టారు. బిస్కెట్స్, చక్రాలు, కారపూస ఇటువంటివి అన్నీ నీట్గా ప్యాక్ చేసి పెట్టాడు. ఇటు సైడ్ ఏమో బిల్లింగ్ కౌంటర్ అనమాట, పోయి బిల్లింగ్ చేసుకొని వెళ్ళిపోవడమే.